냉장고 짜투리 야채들이 있어 오랜만에 계란말이를 해볼까 해요. 짜투리 야채들을 잘게 다져주세요. 전 야채 다지기로 금방 했어요. 계란말이 할 양만 남기고 나머진 통에 담아 냉장고에 보관해 두었어요. 계란 6개와 소금 0.5스푼, 후추를 넣고 야채와 잘 섞이도록 풀어주세요. 팬에 오일 두르고 약불로 해서 계란물을 넣어주세요. 끝부분부터 살살 말아주세요. 계란물이 너무 두꺼우면 말 때 실패할 수 있으니 여러 번 나눠서 말아주시면 돼요. 한 김 식히고 먹기 좋게 썰어서 드시면 돼요. 밥 반찬으로도 좋고 술안주로도 제격인 계란말이 오늘 저녁 메뉴로 어때요?